나가을 타나 봐. 언니 여기 뭐지? 가겠습니다. 이게 뭐고? 아주 편안하게 외국물 먹다가 뭐 그러고 나서 한 2년 전부터 회사에 뭐 삐쭉삐쭉 비추더란 거요. 뭐전 인정 안 하고요. 그다음 저 얼큰 수제비 하나 주세요. 얼큰 수제비 하나 있어요. 맛있게 드세요. 이래.
아, 저? 맞추시다. 한번 붙습니다. 규제 역시 아이디어가 있다면 상상대로 서울과 규제 감사합니다. 안녕히 가세요. 좋은 연휴 되세요. 우리도. 다 끝났어? 자동 안 나간 거 없어? 네. 네, 사과 실장님 연결 잘 보내주세요. 와! 저는 처음부터 이 날을 기다려 기다렸을 뿐입니다. 이래서 영상 하지 않을 것입니다. 감히 이런 소리가 반드시 SCC는 확인하러 올 것이다.
1층입니다. 문이 열립니다. 이 사건에 대해서 제가 간단하게 설명해 드리면
줬다. 그래서 부부 좀 먼저 가보고 사사품 좀 드려보려고요. 러시아하고 인도상, 브라질상, 중국상, 뭐야? 그래서 이게 뭐야? 오늘 저녁인데. 와. 뭐야 뭐. 차린 건 없지만 드셔. 엄청 차렸는데? 아, 요거는 묵은 김치고, 요거는 알배기 겉절이야. 상다리 조심해. 부러질지 몰라. 우와. 존나 푸짐하다. 우와. 뭐야? 저 형도 이제 저기 사람이랑 결혼하는데 없더용. 이름이 브이로그야? 뭐야? 아니 브이로그야. 빨개질 거리는데? 근데 이게 훨씬 따뜻해야. 오! 너 이색처럼 해 자기. 오! 와! 엄마 이거 봐봐. 엄마 이거 봐. 단어? 여기도? 그 얼굴 있는 데까지 해봐. 뭐야, 지금 많이 씻네. 아저씨 끌려가는 거네. 너무 웃겨. 그래, 오늘 이상 더워. 아니 왜? 요즘은 가장한 애가 많아. 다 독버섯이야. 만지면 안 돼. 왜? 안 만져. 이쁜 애들. 아니 빨간 버섯이길래. 빨간 버섯은 진짜 위험해. 독버섯이야. 만지지 마. 엄마 시대 때도 하얀 버섯하고 갈색을 좀 먹었던 것 같아. 미리버섯하고. 저기 지금 시야 늘어나고 있어요. 빨리 가세요. 저게 예쁘다. 나 브이로그야. 저걸 별로 안 밤 좋아요. 엄마 집 밤은 오픈 아저씨 엄청 많이 떠들었는데 그거를 요만큼씩 담아서 인터넷 검색하면 나오잖아, 보관법. 그렇게 김치냉장고에 넣어놨어. 한 2주나 이렇게 지나고 이제 달아진대, 밤이. 아니, 밥 먹을 거면 한 번부터 줄 거 물어보니까. 나 지금 물어보는 거야? 아니. 너 밤까지 이따 갈 때. 이 호박잎 얼마예요? 네? 이만큼이요? 아, 그러니까 농사 지은 거 파시고 밤부터 팔아. 그리고 일단 빵부터. 아 걔 우리 왜 이렇게 신났어? 누워 한숨 자. 난 잘 보인다 저 케이블. 있잖아, 이렇게. 아! 예. 그리고 난 이게 그냥 그런데. 새우 대갈. 졸라 똥꼬발 나가네. 오케이, 이상한 소리네. 원래 동호회 가면 아저씨들 맨날 저렇게 소리치면서. 아, 진짜? 부모님이랑 막 통화하거나 막 친구랑 통화하면 볼까? 어머야. 야! 해달가 일부까지 올라가는 이 새끼? 언니 엄마가 말한 간식 브런치가 먹자. 언니 엄마가 말한 브런치가 여기에서 해먹는 거였대. 그래서 야, 사과에다가 어머야. 얘들아, 왜? 엄마 빵 올린다. 아.
치즈속 있지? 가져갔다고? 그러니까 내가 이 뚜껑이 안 닫힌 거야. 나는 유튜버. 아니 뚜껑이 안 닫힌 사망 거야. 사건. 안 녹아서 그래 영상으로. 여게요. 에. 야 진짜 그거 아니라고 막 그런 말은 안 돼. 이거. 야야. 모모똥. 아, 아니 이게 한 바가지요. 아니 하나 잘랐는데도 그렇게 많은 걸. 대단하다. 나도 사진 짜달라고. 그래 행복하게.